చెవి, ముక్కు, గొంతు ఎలాంటి సమస్యలకైనా మీకు ఖచ్చితమైన పరిష్కారం లభించే ఏకైక హాస్పిటల్ ఏషియన్ ఈఎన్టీ కేర్ సెంటర్. సంప్రదించండి ఏషియన్ ఈఎన్టీ కేర్ సెంటర్, బేగంపేట్, హైదరాబాద్. చిన్నపిల్లల్లో జలుబు సమస్య చాలా ఎక్కువైందండి. అంటే ముక్కులమ్మటి కారటం, తుమ్ములు రావటం, ముక్కు మూసుకుపోవటం, రాత్రిపూట నోరు తెరిచి నిద్రపోవటం, గురక రావటం, ఇది సాధారణ సమస్య అయిందన్నమాట. దీనికి మెయిన్ కారణం ఏంటంటే చుట్టుపక్కల వాతావరణంలో పొల్యూషన్ చాలా ఎక్కువగా ఉంటాం. అంటే వాళ్ళు వెహికల్ పొల్యూషన్ కావచ్చు, ఇండస్ట్రియల్ పొల్యూషన్ కావచ్చు, కెమికల్ పొల్యూషన్ కావచ్చు. ఈ పొల్యూషన్ అనేది చాలా ఎక్కువగా ఉంది. దానితో పాటు వైరల్ ఇన్ఫెక్షన్ రేటు కూడా చాలా ఎక్కువ ఉందన్నమాట. ఈ అర్బన్ ఏరియాస్ చూసినట్లయితే పొల్యూషను, ఈ వైరల్ ఇన్ఫెక్షన్ నుంచి, దాంతోపాటు వీళ్ళు స్కూల్లో కూడా స్పేస్ తక్కువ ఉండటం వలన ఎక్కువ స్కూల్లో పిల్లలందరూ దగ్గరగా ఉంటారు. దానివల్ల ఒకరి నుంచి ఒకరికి ఈ వైరల్ ఇన్ఫెక్షన్స్ కూడా ఎక్కువగా రావటం జరుగుతుందన్నమాట. ఇది సాధారణంగా ఏంటంటే మనం జాగ్రత్తలు తీసుకొని సిమ్టమ్స్ని రెడ్యూస్ చేసుకోవచ్చండి వీలైనంత వాటికి. బేసిక్గా ఏంటంటే పిల్లల్ని వీలైనంత వాటికి చల్లటి వాతావరణానికి పోనీయకూడదు. చల్లటి కూడా తినకుండా చూసుకోవాలి. ఎందుకంటే చల్లటి తిన్నా, చల్లటి వాతావరణం పోయినా మన ముక్కులో ఉన్న ఆ మ్యూకోజ్ అనేది ఎడిమా వచ్చి ఇన్ఫ్లేమ్ అయ్యి దాంట్లో కొద్దిగా ఎలర్జీ సిమ్టమ్స్ ఎక్కువ రావడానికి, వైరల్ ఇన్ఫెక్షన్ ఎక్కువ రావడానికి అవకాశం ఉంటుంది. సో చల్లటి వాతావరణానికి పంపించొద్దు, చల్లటి పెట్టొద్దు. పొద్దున సాయంత్రం వేడి నీళ్ళ ఆవిరి పట్టుకుంటున్నట్లయితే వేడి నీళ్ళ ఆవిరితో మన ముక్కులో హైజీన్ అనేది పెరిగి మ్యూకైడ్ సెక్రెషన్స్ తగ్గి అక్కడ ఇన్ఫెక్షన్ వచ్చే అవకాశం కానీ, ఎలర్జీ దాని నుంచి వచ్చే రెస్పాన్స్ కానీ చాలా తక్కువ ఉంటుందన్నమాట. దీంతోపాటు ఎండ వచ్చినప్పుడు కొంచెం ఫిజికల్ యాక్టివిటీ చేసినట్లయితే పిల్లల్లో ఈ జలుబు కొద్దిగా తగ్గే అవకాశం ఉంటుంది. సాధారణంగా మనం చేయగలిగింది ఏంటంటే ఆవిరి పట్టుకుంటా, కొద్దిగా ఫిజికల్ యాక్టివిటీ చేసుకుంటా, దుమ్ము ధూళికి ఎక్స్పోజ్ చేయకుండా, అలానే కొంచెం చల్లటి పదార్థాలు పెట్టకుండా ఉన్నట్లయితే మనకి ఈ ముక్కు జలుబు తరచు వచ్చే అవకాశం తక్కువగా ఉంటుంది. కానీ వాళ్ళు ఏంటంటే మనకున్న పరిస్థితులు, ఎందుకంటే అర్బన్ ఏరియాస్లో మనకు పొల్యూషన్ చాలా ఎక్కువ ఉంటుంది, వైరల్ ఇన్ఫెక్షన్ చాలా ఎక్కువ ఉంటుంది. దీన్ని మనం అవాయిడ్ చేయలేని పరిస్థితి అనమాట. ఎందుకంటే పొద్దున్నే పిల్లలు స్కూల్కి వెళ్ళిన కాడ నుంచి మళ్ళీ ఇంటికి వచ్చేదాకా రోడ్డు మీద పొల్యూషన్, స్మోక్ పొల్యూషన్ కావచ్చు, అలానే స్కూల్స్ ఎక్కువ చుట్టుపక్కల ఏంటంటే ఇండస్ట్రీస్ ఉన్నాయి. అది కన్స్ట్రక్షన్ యాక్టివిటీ కావచ్చు, లేదంటే కెమికల్ ఇండస్ట్రీస్ కావచ్చు, లేదంటే అదర్ మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్ కావచ్చు. ఇప్పుడు చాలా ఎక్కువైపోయినాయి. ఈ అర్బన్ ఏరియాస్లో మనం ఉండే ఇళ్ళ పక్కన, అలానే స్కూల్స్ పక్కన కూడా ఈ పొల్యూషన్ అనేది చాలా ఎక్కువ ఉంటుంది. దాంతోపాటు వైరల్ ఇన్ఫెక్షన్ రేట్స్ కూడా పెరుగుతున్నాయి. ఈ వైరల్ ఇన్ఫెక్షన్స్లో కొత్త వైరస్లు కూడా వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే అర్బన్ ఏరియాల్లో ఉన్న మనం బిజినెస్ పరంగా, ప్రొఫెషనల్ పరంగా మనం వేరు కంట్రీస్కి కానీ, వేరు ప్రదేశాలకు కానీ, ఒకే కంట్రీలో వేరు స్టేట్స్కి కానీ వెళ్తున్నాం అనమాట. దీనివల్ల ఏమవుతుందంటే అక్కడున్న వైరస్ స్ట్రెయిన్స్ అనేవి వీళ్ళు క్యారియర్గా కానీ లేదా సిమ్టమ్స్తో కానీ వస్తుంటారు. కొంతమంది అంటారు, మేము మొన్న ట్రిప్కి వెళ్ళి వచ్చామండి, జలుబు చేసిందండి. అంటే అక్కడ ఉన్న వైరస్ని వీళ్ళు తీసుకొచ్చినట్టు అన్నమాట. ఆ వైరస్ ఇన్ఫెక్షన్స్ ఏమవుతాయి అంటే ఇక్కడ ఉన్న వాళ్ళకి రెసిస్టెన్స్ తక్కువ ఉండటం వలన, ఆ వైరస్కి ఎక్స్పోజర్ లేకపోవటం వలన ఎక్కువ మందిలో దాని నుంచి జలుబు వచ్చే అవకాశం ఉంటుంది. అది కూడా పిల్లల్లో ఎక్కువగా ఉంటుంది. వీటి వలన పిల్లల్లో ఏమవుతుందంటే ఎడినాయిడ్ హైపర్ట్రోఫీ చాలా కామన్గా ఉంటుందండి. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది ఇప్పుడు పిల్లల్లో మందులతోటి తగ్గట్లేదు. ఎందుకంటే కంటిన్యూస్గా పిల్లలు ఎలర్జీకి ఎక్స్పోజ్ కావటం వలన, అంటే పొల్యూషన్లో ఎక్కువగా ఉండటం వలన, వైరల్ ఇన్ఫెక్షన్స్ ఎక్కువగా ఉండటం వలన ఈ ఎడినాయిడ్ అనేది మెయిన్ పిల్లల్లో ఎక్కువ జలుబు రావడానికి కారణం అవుతుందన్నమాట. సో ఎవరికైతే పిల్లల్లో జలుబు వస్తుందో ఎక్కువగా వాళ్ళు ఎడినాయిడ్ హైపర్ట్రోఫీ ఉంటే తీసేయించడం మంచిది. చాలామంది పేరెంట్స్ అంటారు, ఏమండి ఎడినాయిడ్ దాని అంతటా అదే తగ్గిద్ది అంటారు కదా, లేదా ఎడినాయిడ్ తీసేయటం వలన ఇమ్యూనిటీ తగ్గుతుందని. అలాంటి రిస్క్ ఏమి ఉండదండి. మనం ఎడినాయిడ్ తీయటం వలన పిల్లల్లో ఇమ్యూనిటీ అనేది తగ్గదు. యూజువల్గా ఇప్పుడు ఎడినాయిడ్ కూడా మందులతో తగ్గట్లేదు. ఎందుకంటే మనకున్న ఎన్విరాన్మెంట్లో ఉన్న పొల్యూషన్ నుంచి కానీ, వైరల్ ఇన్ఫెక్షన్ నుంచి కానీ. సో ఎడినాయిడ్ సర్జరీ అనేది వాళ్ళ సేఫ్ సర్జరీ, మంచి సర్జరీ, కాంప్లికేషన్స్ కూడా ఆల్మోస్ట్ ఉండవు అన్నమాట. కోయాబులేటర్ అనే టెక్నాలజీ ద్వారా మనం ఎడినాయిడ్ని కనుక మంచిగా తీసేసినట్లయితే పిల్లలు చాలా ఆరోగ్యంగా ఉంటారు. బ్రీతింగ్ ప్రాబ్లమ్స్ అన్నీ తగ్గిపోతాయి. అలానే వాళ్ళలో ఉన్న కోల్డ్ అటాక్స్, నంబర్ ఆఫ్ అటాక్స్ కూడా తగ్గిపోతాయి. సో ఎవరికైనా కూడా ఎడినాయిడ్ హైపర్ట్రోఫీ ఉంటే అది మనం ఎలాంటి ఆలోచన లేకుండా, భయం లేకుండా మనం ఎడినాయిడ్ సర్జరీ చేయించుకోవచ్చు. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్. వినికిడి లోపం ఉన్న వారికి అడ్వాన్స్డ్ హియరింగ్ ఎయిడ్స్ లభించును. సంప్రదించండి ఏషియన్ ఈఎన్టీ కేర్ సెంటర్, బేగంపేట్, హైదరాబాద్.